꿀과 함께 한 스푼, 고혈압과 가래가 기적처럼 사라집니다. 그냥 꿀만 먹어도 너무 좋지만 꿀과 이것을 매일 아침 한 스푼씩 드시면 혈압 조절은 물론 사포닌 성분이 기침과 가래를 싹 사라지게 합니다. 꿀에 도라지를 잘게 썰어 넣어 서늘하고 어두운 곳에서 3주 후 숙성해 드세요. 폐 속 가래를삭이고 기침을 먹게 하고 면역세포를 활성화해 겨울철 감기 예방에도 아주 좋습니다. 도라지의 쓴맛이 싫으신 분들은 살짝 뜨거운 물에 데친 후 꿀에 넣어주세요.